ޝައިހާ. ޝައިހާ. އޯއި މަންމާ. ތިވަރަށް ނުގޮވިޔަސް އަޑުއިވޭ މަންމާ. ގޮވާނެ ދޯ އޮފީހަށް ދާ ގަޑި ކުޑަތަން ވަންޏާ. ގައިމު މިއަދު މީ އޮފީހަށް ދާ ފުރަތަމަ ދުވަސް ވިއްޔާ. ހަގަޑި ބައިނުވަނީސް ފާހާނައަށް ވަން ކުއްޖާ ވިއްޔަ ތީ. އެހެންނު ވާނީ ފާހާނަ ތަށިމަތީ އިނދެގެން ފޭސްބުކަށާ އެހެން ފޮތްފޮތަށް ވަންނަންޏާ. އަޅެ ހަމަ އެއާ ނުލާ ނޫޅެވެނީތަ؟ މަންމަވެސް ޓްރައި ކޮށްލީމޭ އިނގޭނީ. މަންމަ ނޫޅެން. ބައްޕަވެސް ހޯދާފަ ހެރީ އެއާ ނުލައެއްނު. ކޮބާތަ މަގޭ ކޯންފްލެކްސް އެތި؟ މިހިރީ. ދަރިފުޅު. އެނގޭތަ ދަރިފުޅު؟ ބައްޕަ ރޭގަ ވަރަށް ވަރުބަލިވެފަ ހުރީމަ ޖައްސާވެސް ލެވުނީ. ބައްޕަ ވެއްޖެނު ތިކަން ޑޮކްޓަރަކަށް ދައްކަން. ނުދާނެ، ނުދާނެ. އާދޭސް ކުރިޔަސް ނުދާނެ. އެއީ އެވަރު ކަމެއް ނޫނެއް ނޫންތަ ދަރިފުޅު؟ ވަރުބަލި ވިޔަސް ޑޮކްޓަރަށް، ކިނބިއްސެއް އެޅިޔަސް ޑޮކްޓަރަށް. މިދެން ބޮޑު ކަމެއް ނޫން. ބައްޕަގެ ތިކަން ވެދާނެ ހަށިގަނޑުގެ ބޮޑު ބައްޔަކަށް ވެސް. ނޫން ދަރިފުޅު، ތިހެން ނުބުނޭ. އިރާދަކުރެއްވިޔާ ބައްޕަ ރަނގަޅުވާނެ. ބައްޕައަށް އެއްވެސް ކަމެއް ނުވާނެ. ކިހިނެއްތަ ބުރުގާ އަޅާ މިހިރީ؟ މި ރީތިކޮށްލަބަލަ. އަސްލު ދަރިފުޅު އަންނަންވީ ބައްޕަ ކާރިއަށޭ މަސައްކަތް ކުރަން. އޭރުން މުސާރަ ލިބުނަސް އަންނަން ޖެހޭނީ ގެޔަށް ބައްޕަމެން ކައިރިއަށް. ބައްޕަ މީތި ކަނޑާފަ އަޅާދެންތަ؟ އޭ، އަދި އެއްފަހަރު ގުޅާބަ. އަދިވެސް ނިއްވާލާފަ އޮތީ. ކޮބާތަ އެކައޭގެ؟ އިރު އެރީ. އާ، ލޫތު ކައި ފޯނުވެސް ނިވާލާން ތިއުޅެނީ. ފޯނުވެސް ވާނެ ނިންދަވަން. 7 ޖަހާއިރު ނައްޓާން ކީ މީހާއޭ ތީ. އަދި ލަހެއް ނުވޭ. އަދި ކިރިޔާ ބޮޑުވާން އެ ޖަހަނީ. ހިނގާބަ ކޮފީއަކަށް. ހާސް ކަނޑާބަ. ހާސް ކަނޑާވެދާނެ ކިތަންމެ ވަރަކަށް. އެކަމު މަށަށް އެނގޭ އެއްޗަކީ ދޮންތަ ކަޑައަށް ގޮސް ކޮފީއެއް ބޮއެގެން އައިސް އަހަރުންނަށް 9 ކުރިން ނުވެ ފުރޭނެކަން. މިހާރު އެ 8 ގަޑި ބައިވީ. ހަމަޖެހިބަ. އަހަރުން ކޮންމެ އިރަކު އެރުނަސް ބޯވަތައް ތިބޭނެ އެތާ. ކައި ބަހައްޓާފަ ހުރި އެއްޗެއް ވިއްޔާ އެއީ. މަ ކުޑަކަމު ކިރިޔާ. ކިހިނެއްވީ؟ ކަމެއް ނުވޭ. އަސްލުވެސް ހަމަ ކިރިޔާއޭ. ލެވުން ނަމަ ސަޅިވީސް. ކިހިނެއްތަ ޑޭ ވަން؟ ވަރަށް މަސައްކަތް އެބޮތް. އިންޖީނުގޭގަ އަންހެނަކު ކުރަން އެވެސް މިގަޑީގަ. ބިލްތައް ބަލާ އެންޓަރ ކުރަން އަހަރެންނާ ހަވާލު ކުރީ. އެ މަސައްކަތުން ގޭގެ މި ފޮނުވާ ބިލްތައް ރެޑީ ކުރެވޭނީ. އެހެންތަ؟ އެހެންވީމަ ޝައި އެންޓަރ ކުރި އެއްޗެއް ދޯ ބިލްގަ އޮންނަން ވާނީ. އޭ އަހަރުންގެ ބިލް ވެސް. މޮޔަވެބަލަ. ރައްޔިތުންގެ ޖީބުން ނަގާ އެއްޗެއް އެހާ ދޯދިޔާކޮށް ދުއްވާލާނެތަ؟ އެއްޗެހި މި ސިސްޓަމުން ހެދިޔަސް ޑަބަލް ޗެކް ކުރޭ. މަވެސް މޭ ޑަބަލް ޗެކް ކޮށްފައޭ. ލޫތު އެބައިން ޝައިގެ އިންތިޒާރުގަ. ކޮބާ؟ ހާދަ ވަރެއް ވެފައޭ ދޯ ތީނީ. ތިހުރީ ޖޫރިމަނާ ވެފަ އިނގޭ. އިތުރަށް 15 މިނެޓު ހިނގާ. ޝައި، މި ފިރިހެނުންގެ ހާދަ ކެތްމަދޭ ދޯ. އާ، ދޯ. ޝައި ކޯޗެއް ގެންނާނީ؟ އޭ، ހަދިޔާ ގެނެސްދިނީމަ މަ ކައިރީގަ އަހަން ޖެހޭނެ. އޯކޭ، އައިޝާ ކޯޗެއް ގެންނާނީ؟ އެބަ އަންނަ. މިވެސް މީނަ ކުރި ކަމަކުންނޭ. ކީއް ކުރީތަ؟ ދެފަހަރު ގުޅާލީމޭ. ވާހަކަ ދައްކަން ބޭނުން ނުވަނީތަ؟ ކިހިނެއްވީ؟ ބޮލުން ވާހަކަ ދައްކާތީވެ އަނގައިންތޯ ޔަގީންކޮށްލީ. އަހަރެން ބޭނުން ޝައިއާ އިންނަން. ކީއްވެ އެއްޗެކޭ ނުބުނީ؟ ކީކޭ ބުނަންވީ؟ ޝައި ބޭނުން އެއްޗެއް. އަހަރެން ނޫނެކޭ ބުނެފިއްޔާޔޯ؟ ސަބަބު ބުނަންވާނެ. ހަމަ އެންމެ ސަބަބެއް. ކޮބާ؟ ލޫތު ހަރުދަނާ މަސައްކަތެއް ނުކުރާތި. ސްކޫލް ނިމިތާ އަހަރުމެވި އަދިވެސް ވަޒީފާއަކަށް ނުދޭ. އަހަރެން ބޭނުމެއް ނޫން ލޫތު ގޭގަ ނިދަން ބާއްވާފަ އަހަރެން ވަޒީފާއަކަށް ގޮސް ލާރި ހޯދާ ލޫތަށް ކާންދީ ބޯންދީ އަންނައުނު ދޮވެދީ ހަދާކަށް. އެއީކީ ލައިފެއް ނޫން. އެއަށްވުރެ ރަނގަޅުވާނެ މީހަކާ ނީނދެ ހުއްޓަސް. ވާވް. ޝައިގެ މަށަށް އެންމެ ކަމުދާ ސިފައަކީ ތީ. ބުނަން ބޭނުންވާ އެއްޗެއް ރާސްޓަސް ދިމާއަށް ބުނެލާތީ. ދުވަހަކުވެސް ސީރިއަސްއެއް ނުވާނެ. އޯކޭ، އޯކޭ، އޯކޭ. މިއުޅެނީނު ގެސްޓް ހައުސްއެއް ހުޅުވަން. އެއީ ހަރުދަނާ މަސައްކަތެއް ނޫންތަ؟ އެކަން ވެސް މި ކުރަނީ ޝައި އެއްބަސްވިއްޔާ، ޝައިއާ އެއްކޮށް ލައިފެއް ފަށަން ކަމަށް. ތީ ދޮގު ދޯ؟ ނޫން. ތީ އަހަރެން އެކަން ކުރަން ފެށި ރީޒަންއަކީ. ޝައިހާ މީ ހާދަ މަޖާ ކުއްޖެކޭ. މުސާރަ ލިބުނީ ބައްޕަޔަށް ދެ ގަމީހާ، ދެ ފަޓުލޫނާ އަދި މަންމަޔަށް ދެ ހެދުން ވެސް ގަނެދޭނަމޯ. އަދި ބުނާ އެއްޗަކީ ބައްޕަ ވޯކްޝޮޕް ހަދަން ނެގި ލާރިވެސް ދައްކަދޭނެ ތިމަންނާޔޯ. ދެން މަ ބުނެފިން ދަރިފުޅު މޮޔަވެގެންހޭ ތިއުޅެނީ. ލޫތުއާ ކައިވެނި ކުރަން ވާއިރަށް ފައިސާކޮޅެއް އެއްކޮށްލަން ވީ ނޫންހޭ. ދެން އަދި ބުނަނީ ބައްޕަޔަކަށް ނޭނގެނީއޯ ތިމަންނަޔަށް ލިބޭ މުސާރައިން ކަންތައް ކުރަންވީ ގޮތެއް. އެކަމާތަ ތި ފިކުރު ކުރަނީ؟ އަކްސާއަކީ ތިހާ މޮޅު އެކްޓަރެއް ނޫން. އަހަރެން ކިހާ ވަރަކަށް ހަނދާން ކޮށްދޭންވީ؟ އަހަންނަށް މި ދިރިއުޅުން ފުދޭ. އަހަރެން ވަރަށް ހިތްހަމަޖެހޭ. އަހަރެން ހަމަ ދެރަވަނީ. އަފްޒަލްގެ ތި އޯގާތެރިކަމުގެ ބަދަލު އަހަންނަށް ދެވުނީ ކޯއްޗެއް؟ އަނބެއްގެ ފަރާތުން ފިރިޔަކު އެންމެ ބޭނުންވާނެ ކަންތައް ފުރިހަމަކޮށްދޭނެ އެއްވެސް ޤާބިލުކަމެއް އަހަރެންގެ ނެތެއްނު. ހެޔޮނުވާނެ އަކްސާ. އަހަރެންގެ އެއްވެސް ޝަކުވާއެއް ނެތޭ މިރޭވެސް މި ބުނަނީ. ކުރިއަށް އޮތް ރޭތަކުގަވެސް، ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް އަހަރެން ބުނާނެ ހަމަ މިހެން. ކޮންމެ ގޮތެއްވިޔަސް އަހަންނަކަށް ދެން ދަރިޔަކު ނުލިބޭނެ. ހެޔޮނުވާނެ އަކްސާ. ތި ފިކުރު ނުކޮށްބަލަ. އަފްޒަލް ދުލުން ނުބުނެ ކިތަންމެ ވަރަކަށް ވެސް ކެތްކޮށްފާނެ. އެކަމަކު އަފްޒަލްގެ ވެސް ހުންނަނީ ހިތެކޭ. އެ ހިތަށް އަސަރު ވެސް ކުރާނެ. ވޭން ވެސް އަޅާނެ. އަހަންނަށް އެންމެ ރަނގަޅު އަފްޒަލް ދެވުނީ. ތީ އަހަރެން ދުވަހަކުވެސް ނުކުރާނެ ކަމެއް. އަކްސާގެ ތި ހާލަތު އެނގި ހުރެއެއްނުން އަހަރެން އަކްސާއާ ކައިވެނި ކުރީ. އަކްސާ ކަހަލަ އޯގާތެރި ކިޔަމަންތެރި އަނބަކު ލިބުނީތީ އަހަރެން ﷲ އަށް ޝުކުރު ކުރަމޭ. އަކްސާ ތި ދޭ ލޯބި އަހަންނަށް ކަމުދޭ. މިއަދު އަހަރެން އުފާކުރަނީ އެ މަންޖެ ކިޔަވައިގެން މީހަކަށް ވީތީ. އަހަރެންގެ ހުރިހާވެސް އެއްޗަކީ ތި ދެމައިން. ޝާހުޖަހާން މުންތާޒު ބޭގަމްއަށް އަޅާދިނީ ތާޖު މަހަލްއެއް. ލޫތު ޝައިހާއަށް ގެސްޓް ހައުސްއެއް އަޅާދިނުމަކުން ކޮބާ މައްސަލައެއް؟ އެޔަކު ނެތޭ މައްސަލައެއް. މައްސަލައަކީ ލޫތު އަނބިދަރުވިއޭ ބުނާ އަޑު އަހަން ޖެހިދާނެތީ. މީހުން ކިޔާ އެއްޗެއް ބަލާ މި ޒަމާނަކު ނޫޅެވޭނެ. އަނބިމީހާޔާ ފިރިމީހާޔާ މަސައްކަތް ކުރަން ޖެހެނީ އެއް ޓީމެއް ގޮތަށް އެކެއްޗެއް ކިޔައިގެން. އެކަކުގެ އުފަލަކީ އަނެކަކުގެ ސުފާ. އޭ، ދެން ދެމީހުންނަށް ތަދުވާނީވެސް އެއްވަރަކަށް ދޯ؟ މަޖުނޫން ގައިގަ ޖެހީމަ ލައިލާ ގައިން ފިތްވެސް ނެގިއެއްނު. މީ އެކަހަލަ ކަމެކޭ. ޝައިހާ އިންޖީނުގޭގަ އުޅެންޏާ މީނަ ގައިން ތެޔޮވަސްވެސް ދުވާނެ. އޭ، އެހެންވެއްޖާ ދަތުން ޕިސްޓަން ވެސް ތަޅާނެ ދޯ؟ އޭ ލޫތު، މިތަން ހުޅުވާއިރު ވާންނު ބެރެއް ޖަހާލަން. ފައްކާ ކަމަކަށް ވާނެ ތިކަން. ދަރިފުޅާ، ބައްޕައަށް ހީވަނީ މިތާ އަދި އެއް ކޯޑު ޖަހަން ޖެހޭނެހެން. ލަޑޭ. އެހެންވީމަ ވާނެ މިތާ އަދި އެއް ކޯޓު ޖަހާލަން. މިތަނު ވެސް. އަދި ރިސެޕްޝަންގައި ވެސް ޖެހޭނެ އެއްފަހަރު ދަމާލަން. ދަރިފުޅާ، އެހެންވީމަ ކިހިނެއް ހަދާނީ؟ މިހާރު އެއޮތީ 2 ލައްކަ ރުފިޔާ އެޑްވާންސް ދީފަ، ސައްތާރުބެ 5 އަހަރަށް ހިފާގޮތަށް ހަމަޖެހިފަ. އެހެންވީމަ ބޮލުގެ ރިހުން ވެސް ދިޔައީނު. ހިނގާ ދޫކޮށްލަމާ. އޭރަށް ދެން އަބަދުވެސް ކޮންމެ މަހަކަށް އެ ލިބޭ އެއްޗެއް ލިބި ލިބި ހުންނާނެ. ހަލޯ، ކީކޭ؟ ދަރިފުޅުގެ ގެސްޓް ހައުސްގަ މި ހުރީ. އާ، އޯކޭ، މި ދަނީ. އަހަރެން ކުރިން ވެސް ބުނިހެން އަހަންނަށް ގެސްޓް ހައުސް ހުޅުވުމުގެ އެންމެ ބޮޑު ހިތްވަރަކީ ޝައި. ހަރުދަނާ މަސައްކަތެއް ކުރަން އަހަރެން ބޭނުން. މިތަން ހިންގަން ވެސް ޝައިގެ ލަފާ ވަރަށް މުހިއްމު. މުސްކުޅިން ބުނެއެއްނު އަނބިމީހާއަކީ ގޭގެ މައިއޮޅިއޭ. މަޑުކޮށްބަ، މަޑުކޮށްބަ. ލޫތުގެ އަނބަކަށް ކޮންއިރަކު އަހަރެންވީ؟ ހަނދާންވޭތަ އަހަރުމެން ސްކޫލްގަ އުޅުންއިރު އެތްލެޓިކްސްއޭ ބުނާ އެއްޗެއް؟ އޭނަ ބުނެއެއްނު ޕްރެކްޓިހު ނުކުރި ކަމެއް ފައިނަލަކު ނުކުރެވޭނެ. އޭ، ކޮންމަނެގަ ތިހެން ތިބުނީ؟ ފައިނަލްގަ ކުޅެ މޮޅުވާން އެގޮތަށް މި ޕްރެކްޓިސް ކުރަނީ. ޝައި މަގޭ އަނބަކަށް ވާން ވާއިރު، އަނބިމީހާ ކައިރިން ލަފާ އަހާނެ ގޮތާ، މިކަހަލަ ބިލު ޑްރާފްޓް ކުރާނެ ގޮތާ، ވޯޓަށް އަހާނެ ގޮތާ، މިކަންކަން ރަނގަޅަށް ދަސްކުރަން ވާނެއްނު. އާ، ދަސްކުރަން ވާނެ. އޭރު ހާދަ މަޖައޭ ދޯ. މިއޮއް ދިމާވި ރައްޔާ އެފްބީން ބުނެ މިއުޅެނީ ހިތަދޫ ކުއްޖަކާ އިންނަންށޯ. ދެން އެހީ ޝައި އިންނަނީ ކޮންއިރަކު ހޯ. ޝައި ދެން ކީކޭ ބުނީ؟ އަހަރެން ބުނީ، އަހަރެން ބުނީ ލޫތު ނޫޅޭ އިންނާކަށެއް. ޝައި، މަޑުކޮށްބަ. ތީ ފައިސަލްތަ؟ ކޮން ވަޑާމެއް މިތާ؟ މިތާ ކައިރިން ކޮޓަރިގަނޑެއް އަތު ޖެހެނީ ކިހާ ހިސާބަކުން؟ މިތާ ކައިރީ ހުންނާނެ އިހަށްދުވަހު ހުޅުވި ގެސްޓް ހައުސްއެއް. ވަރަށް ސަޅިވާނެ ކޮޓަރިތައް ވެސް. ހާޖީ ސައްތާ؟ މާފް ކުރައްވާ. ފައިސަލް! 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 ގުޅާބަލަ ފުލުހުންނަށް. ގުޅާފި. ފައިސަލް! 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 ހުޅުވާ! ފުލުހުން މި. ދުއްވާ. ބައްލަވާ، އެމައިންނަށް އެހީވަން ހުރި އަޅުގަނޑު އެކަންޏެއް މިތާ. އެ ދެމައިންނަށް އެހީވަން އަޅުގަނޑެއް ހުރީ، އެހެން މީހަކު ނެތޭ. އަޅުގަނޑު ވަންނަން ހުއްދަ ދީބަލަ. ހިނގަ ދާން ކޮއްކޮ. ބޭބެ ދޫނީ. ހިނގަ ދާން. ހާދަ ބަސްއަހާ ކުއްޖެކޭ މީ. މިއޮތީ ފައިސަލް ހައްޔަރު ކުރުމަށް ކޯޓު އަމުރު. ހައްޔަރު ކުރޭ، ހައްޔަރު ކުރޭ. އެއްވެސް ކަމަކަށް އިންކާރެއް ނުކުރަން. އަނބިން ތިބެން ޖެހެނީ ފިރިންގެ ހިދުމަތުގަ ގޭގަ. އެހެން ނޫނިއްޔާ ވާނީ އެހެން. މަޑުކޮށްލަ، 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 މަޑުކޮށްލަ. ތަންކޮޅެއް، ތަންކޮޅެއް، ތަންކޮޅެއް ދައްކާ، ތަންކޮޅެއް ދައްކާ. އަގްސާ؟ އަފްޒަލްއޭ މީ. އަފްޒަލްއޭ މީ އަގްސާ. ކިހިނެއްތަ ވީ؟ ކާކު ކީކޭ ބުނީތަ؟ ކިޔާދީބަލަ، ކިޔާދީބަލަ. ކިހިނެއްތަ ވީ؟ ކިހިނެއްތަ ވީ؟ ކާކު ކީއްތަ ކުރީ؟ އައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަފްޒަލް، އަހަރެން ބޭނުން އާގިސާ ކިބައިން މަޢާފަށް އެދެން. އަހަންނަށް ފުރުސަތެއް ދީ، ހެޔޮނުވާނެ. މަ ބޭނުމެއް ނޫން ކައެ ދައްކާ އެއްވެސް ވާހަކައެއް އަޑުއަހާކަށް. އިންސާނުންނަށޭ ކުށްކުރެވޭނީ. އަނިޔާ ކުރާނީ ޖަނަވާރުންނޭ. ބުނަން ވާހަކައެއް، ކަލޭ ރަނގަޅުވާނީ. އާގިސާޔަށް ޖެއްސުން ނުކޮށް މިރަށުން ދިޔައްޔާ. އަފްޒަލް، އެންމެ މިބުނީނު މިރަށުން ފުރަން ދާށޭ. ހެޔޮނުވާނެ. ދާންވިއްޔޭ. ނިކުންނާށޭ، ކިހާ ދެރަކަމެއް، ދާށޭ. އިއްސެ އިންނަން މެއިލް ކޮށްފަ. ދަރިފުޅާ. ދަރިފުޅާއޭ. ކަލޭ އަހަރެންނަށް ދަރިފުޅު ކިޔާތީ ނަފްރަތު ކުރަން. ކަލޭ އަހަރެންގެ ބައްޕައަކަށް ވީތީ ލަދުގަނޭ. ދަރިފުޅާ، ހަމަޖެހިބަލަ. ތިހެން އަހަންނަށް ނުކިޔާތި. ހެޔޮނުވާނެ ދަރިފުޅާ. ކިތައް ފަހަރު ބުނާނެ އަހަންނަކީ ކަލޭ ދަރިއެއް ނޫނޭ. އަހަރެންގެ ކުރިމަތީގަ އަހަރެންގެ މަންމައާ ކޮއްކޮ. އެހެންނޫނަމަ އަހަރެންގެ ވެސް ކޮއްކޮއެއް ހުރީހޭ. ތީ އިންސާނެއް ނޫން. ދަރިފުޅާ. ބޭބެ، ތީ ޝައިހާގެ ބައްޕަތަ؟ ތީ ކޮން ކުއްޖެއް؟ ބޭބެ، ކޮންކަމަކާ ތި ފިކުރު ކުރަނީ؟ ހިތްދަތި ޤިޔާމަތުގެ ރަހާރު ތެރެލާ، ވިންދާ ލެޔާ ހުއްޓިދާއިރު ހަށީގަ. ހިތްދަތި ގިޔާމަތުގެ ރަހާރު ތެރެލާ. ވިންދާ ލެޔާ ހުއްޓިދާއިރު ހަށީގަ. ޔާ ރައްބަނާ ރަޙްމަތާ މިހިތަށް ޝިފާ ދެއްވަވާ. ޔާ ރައްބަނާ ރަޙްމަތާ މިހިތަށް ޝިފާ ދެއްވަވާ. މާޒީ މުޅިން ކަޝްފު ކޮށްލާ ފިރާލީ، މާޒީގެ ހިތިކަން މިއަދު ޒަހަރަކަށްވީ. މާޒީ މުޅިން ކަޝްފު ކޮށްލާ ފިރާލީ، މާޒީގެ ހިތިކަން މިއަދު ޒަހަރަކަށްވީ. ޒާތީ ހަތުރަކަށް ހަދާ ކޮށްފަ ބާކީ، ރަހުމާ ލެޔާ ލޭގެ ގުޅުމެއް ކަނޑާލީ. ކަރުނައިގެ ދެމައިންގެ ބަންދު ކުރީތީ، ކަރުނައިގެ ކަނޑުގަ ޣަރަގުވާ މަވީތީ. ކަރުނައިގެ ދެމައިންގެ ބަންދު ކުރީތީ، ކަރުނައިގެ ކަނޑުގަ ޣަރަގުވާ މަވީތީ. ފަރިވާން ފޮޅޭ މާ ބަގީޗާ ނެތީތީ، މަރުގަ ވެދާހެން މަށަށް ފަހުމުވީތީ. ހިތްދަތި ގިޔާމަތުގެ ރަހާރު ތެރެލާ. ވިންދާ ލެޔާ ހުއްޓިދާއިރު ހަށީގަ. ޔާ ރައްބަނާ ރަޙްމަތާ މިހިތަށް ޝިފާ ދެއްވަވާ. މައްސަލަޔަކީ އަހަރެންގެ ޝައްކު ބަލި. އާގިސާ ދެކެ އިންތިހާޔަށް ވެވުނު ލޯބި. އަހަރެން ނޫން ފިރިހެނަކަށް އާގިސާ ހިނިތުންވެލިޔަސް އަހަންނަށް އޭތި ކަމަކު ނުދޭ. ފިރިހެނަކު އާގިސާ ދިމާއަށް ލޮލުގެ ކުޑަކޮޅުން ބަލާލިޔަސް އަހަންނަކަށް ނޭނގެ އެއްވާ ގޮތެއްވެސް. އަހަރެން ހައްތާވެސް ހީވަނީ ދެންމެ ދެންމެ އާގިސާ ގެއްލިދާނެ. އެންމެ ފަހުން އަހަރެންގެ ނަފްރަތު ކޮޅުންލީ. އަދި ވާހަކަ ދައްކައެއްނު. ކޮން ހަޅޭކެއްލަވާކަށް؟ ދެން ނިކަން ހަޅޭއްލަވާކަށް. އެދެމައިން ކިބައިން މާފެއް އަހަންނަކަށް ހައްގެއް ނޫން. އަހަންނަކީ އިންސާނިއްޔަތުކަމެއް ނެތް މީހެއް. މިހާ ދުވަސްކޮށްފައިމަ އަހަރެން ހީކުރީ އަހަންނަށް މާފު ކުރާނެ ކަމަށް. އެ ދެމައިންނަށް ހާދަ އަނިޔާއެކޭ ކުރެވުނީ. ބޭބެ، ކޮންމެ މީހެއްގެ ވެސް މާޒީއެއް އޮންނާނެ. އެކި މީހުންގެ މާޒީގެ ރަހަ ތަފާތުވާނެ. ހަގީގަތުގަ ބޭބެއަށް ކަންތައް ކުރެވިފަ ތި އޮތީ ރަނގަޅަކަށް ވެސް ނޫން. އަހަރެންގެ އުއްމީދަކީ ވެސް ކޮންމެވެސް ދުވަހަކުން ބޭބެއަށް އެ ދެމައިން މާފުކުރުން. މި ވާހަކަތައް ކޮއްކޮ އަޑުއެހީތީވެ، މި ވާހަކަތައް ލޫތު އަޑުއެހީތީވެ އަހަރެންގެ ހިތަށް ފިނިކަމެއް ލިބިއްޖެ. އަހަރެން ކަހަލަ ނުލަފާ ޖާހިލު މީހަކަށް ތިދިން އޯގާތެރިކަން ދުވަހަކުވެސް ހިތުން ނުފިލާނެ. މަންމާ. އެއްޗެއް ނުކައި ތިހެން އިންނާކަށް ނުވާނެ، ޕްލީޒް. އޭ ތެދެއް އާގިޒާ. ހެޔޮނުވާނެ. ހިތްވަރު ކޮށްލާފަ ދެތިން ސަމުސަ ނަމަވެސް ކާލެވޭތޯ ބަލާލަބަ. އާދޭސް ކޮށްފައޭ މި ބުނަނީ. ތި އެއްޗަކަށްވީ ކައިތޭ ނައި ދަނބިދަރިކަން އަންގާލިނަމަ. މިހާރު އޮންނާނެ ކިޔާދީފަ. ކޮންމެ މީހަކުވެސް ބަފާބެ ރުއްސެއްނުން ދޯ؟ އަދި ނުބުނާ. އެކަމު ބުނާ ހިސާބަށް ދިޔައިމަ ބުނާނަން. ދެން އަހަންނަކީ އޭނަގެ ދަރިޔާ ހިތާވެގެން އުޅޭ މީހަކަށް އެނގުނީމަ އޭނަ ވަރަށް ލަދުވެސް ގަންނާނެ ދޯ؟ އަސްލު އޭނަ ހެރީ ވަރަށް ނިކަމެތިވެފަ. ކޮންމެސް މީހެއްގެ އަޅާލުމާ އެހީތެރިކަން އޭނަ މިއަދު ބޭނުންވޭ. އެކަހަލަ މީހުންގެ ވާހަކަ ނިމޭނީ އެހެންނު. ދެން އަހަރުން ޖެހޭނެ އޭގެން ފިލާވަޅެއް ލިބިގަންނަން. ފޭޑް އައުޓް، އެންޑް ކްރެޑިޓްސް، އެ ނިމުނީ. ޝައިހާގެ ބައްޕަ ދެކެ ޝައިހާގެ މަންމަވެސް އެހާ ރުޅިއާދޭ. އަނެއްކޮޅުން ޝައިހާވެސް އެހާ ނަފްރަތު ކުރޭ. މީ ކޮންކަހަލަ ދުނިޔެއެއް؟ މަށަށް ވަރަށް ޔަގީން ކަލޭ ގެސްޓް ހައުސްގަ އޭނަ ހުރިކަން ޝައިއަށް އެނގިއްޖާ ކަލޭ ދެކެވެސް އެހާ ރުޅިއަންނާނެ. އޭނަ ޝައި ކުރިމަތީގަ ޝައިގެ މަންމައަށް އެވަރު ކޮށްލިއޭ. އެވަރު މީހަކު އިސްލާހުވި ކަމަކަށް އޭތި ގަބޫލު ކުރަނީ. ޖަލުން އަންނަ އެންމެންވެސް ޖައްސާ އެއްޗެކޭ ތީ. މީހުންގެ އެޓެންޝަން ހޯދަން އެމީހުން ވަރަށް މޮޅުވާނެ. ތިއެއް ނޭނގެ. މަށަށް އެނގޭހާ ވެސް އެއްޗަކީ އެއޮއް ބޮޑު މީހާ މައެ ކުރިމަތީ ގިސްލާ ރުއިކަން. އޭ، ބަލައްޗޭ. މަށަށްވެސް ތިވަރު އެނގޭ. މައްސަލައަކީ އޭނަ މިރަށަށް އައުން. ކީއްކުރަން؟ ކޮން ބޭނުމަކު؟ މަންމަ އިންނަނީ ގަބު ކައިފަ. ބައްޕަ އިންނަނީ މަންމައަށް ވެފަ އިންނަ ގޮތެއް ނޭނގި ހަދާނެ ގޮތް ހުސްވެފަ. ދެމީހުން ކުރެ މީހަކު އެއްޗެއް ކަނީކީ ނޫން. ތިބުނާ ބައްޕަގެ ބޭނުމަކީ އެއީކަމަށް ވަންޏާ އޭނަ އެކަން ވަރަށް ރަނގަޅަށް ހާސިލް ކޮށްފި. އެކަމަކު ލޫތު އެކުރި ކަމަކުން އަހަރެން އޭނަ ދެކެ ވަރަށް ފޫހިވެއްޖެ. އެވަރު މީހަކަށް އެނގި ހުރެ ކީއްކުރީ ގެސްޓް ހައުސްގަ އޭނަ ބަހައްޓަންވީކީ؟ އޭނައަށް ވެސް މުހިއްމުވީ އޭނަގެ ވިޔަފާރި އަހަރެންނަށްވުރެ. ޝައި މަޑުކޮށްބަ. ނުކުރާނަން. އެއީވެސް އިންސާނެއް. އެއްވެސް މީހަކީ އެކަނިމާއެކަނި ދިރިއުޅެވޭނެ މީހެއް ނޫން. މީހަކު ދައްކާ ވާހަކަ އަޑުއެހުން އެއީ ކުށަކަށް ވާނެހެންނެއް މަށަކަށް ހިއެއް ނުވޭ. ވަރިހަމަ ލޫތަށް ފެންނަ ގޮތުގަ ލޫތު ހަދާ. ހަމަ އިނގޭތޯ އަހަރެން މަންމަގެ ދިރިއުޅުން ހަލާކުކުރަން މިތަނަށް ފާވި ކަތުރު ފަންޏަކަށް. އިނގި ހުރެ ކީއްކުރަން ލޫތުގެ ބޯހިޔާވަހިކަމަށް އޭނަ ވައްދަންވީކީ؟ މާޒީ ކަންތައް ދިމާވެފަ ހުރި ގޮތުން ޝައިއަށް ތިހެން ވެދާނެ. އެކަމަކު މާފުކުރުމަކީ ހާދަ ރީތި ސިފައެކޭ. މިހާރު ކަންތައް ތިކުރާ ގޮތުން ޝައިގެ ބައްޕަ ކަންތައް ކުރި ގޮތާ ކޮބާ ތަފާތަކީ؟ އެއީކީ އަހަރެންގެ ބައްޕައެއް ނޫން. ކިތައް ފަހަރު ބުނަންވީ؟ އަހަރެންގެ ބައްޕަ އޮތީ ގޭގަ މާޔޫސްވެފަ. ތިބުނާ ބައްޕައަކީ އިންސާނެއް ނޫން. ޝައި. އިރާދަކުރެއްވީތީ އާގިސާގެ ފުރާނަ ސަލާމަތް ކުރެވިއްޖެ. އެކަމަކު. އެކަމަކު ކިހިނެއްވީ؟ ދަރިފުޅު، އައިސްބަލަ. ކޮބާ މަންމަ؟ މަންމަ މިރޭ ބައްޕައަށް ހީވަނީ ނިދިފަހެން އޮތީ. އެހެންވީމަ ބައްޕަވެސް ނުގޮވާ މި އިންނަނީ. ދަރިފުޅު ހާދަ އަވަހަކަށް މިރޭ ތި އައީ. އާ، އައިޝާ މިގަޑީގަ ދޭ އެބަ ފަހާ ކޯހަކަށް، އެހެންވެ. އެހެން ވަނީ. އޭ. ލޫތުއާ ދަރިފުޅާ ދެމީހުން ސަކަރާތް ހަދަން އުޅޭ ވާހަކަ ބައްޕަ އަޑުއެހީމޭ. އެއީ ކޮން ކަމެއް؟ އޭނަ އަހަރެން ބުނާ ބަހެއް ނާހާ. އޭނަ ބޭނުން ގޮތަކަށް ހުރިހާ ކަމެއް ކުރަނީ. މިސާލަކަށް؟ އޭނަ ގެސްޓް ހައުސްގަ ލޫތު އޭނަ ބެހެއްޓި. ދަރިފުޅާ، ދެން ތިހެން ނުބުނާތި. ފައިސަލްއަކީ ދަރިފުޅުގެ ބައްޕަ. ފައިސަލް އެތާ ބެހެއްޓުމަކުން އެއީކީ މައްސަލައެއް ހެންނެއް ބައްޕަޔަކަށް ހިޔެއް ނުވޭ. ދެން ފައިސަލް އެތަނަށް ވަންއިރު ލޫތުއަކަށް ފައިސަލްއަކީ ކާކުކަން ނުވެސް އެނގޭނެހެން ބައްޕަޔަށް ހީވަނީ. ދެން ދަރިފުޅު ހިތްހަމަ ނުޖެހޭއިރަށް އެތަނުން އޭނާ ނެރެލުމަކީ ވެސް ކުރެވިގެން ވާނެ ކަމެއް ނޫން. ދެން އެހެން ނޫނަސް މިކަމާ ދަރިފުޅުމެން ދެމީހުން ދޭތެރޭގެ ގުޅުމަކާ ކޮން ކަމެއް؟ އަހަރެން ބޭނުމެއް ނޫން ލޫތުއާ ވާހަކަ ދައްކާކަށް. ދަރިފުޅަށް އެނގޭނީ ދަރިފުޅު ވާހަކަ ދައްކާނެ މީހަކާ ދަރިފުޅު އިންނާނެ މީހެއް. އެކަމަކަށް ބައްޕަ އެއްޗެކޭ ބުނާކަށް ބޭނުމެއް ނޫން. ބައްޕަޔަށް އެނގޭ އެއްޗަކީ ކަނޑީގެ މިޔަޔަކުން ހޯދޭނެ ލޯތްބެއް ނޯންނާނެކަން. އެކަމަ އޭނަ ޖެހޭނެ ދޯ އަހަރެން ބުނާގޮތް ވެސް ހަދަން. ދަރިފުޅާ، ލޫތު އެއީ ވަރަށް އޯގާތެރި ކުއްޖެއް. ދަރިފުޅުގެ ބައްޕަޔަށް އެހާ ރަނގަޅަށް ކަންތައް ކުރަނީ ވެސް ހަމަ ދަރިފުޅު ދެކެވާ ލޯބިން ކަމަށް ވާނީ. ދެން ދަރިފުޅު ވެސް މާ ރުޅިގަދަވަނީ. ރުޅި އާދެވޭނެއޭ ބައްޕާ. ތި ދެން ކޮން ކަމެއް؟ މި ބަހައްޓަން ބޭނުން ނެތީމަ މި ހަދަނީ. އާގިސާ، ތިހެން ނަހަދާ. ތި ބަހައްޓާ. ނުބަހައްޓާނަން. އެކައްޗެއް ވެސް ނުބަހައްޓާނަން. މަ ދުނިޔޭގަ ހުރީތީ އުނދަގޫވެގެން އޭނަ އުޅެނީ. އާގިސާ، ތިހެން ނަހަދާ. ތި ފޮޓޯތައް އަންދާލިޔަސް، އިރާލިޔަސް، މާޒީއަކީ ނެތް އެއްޗަކަށް ނުހެދޭނެ. އެހެން ނޫނަސް ތީ އެމަންޖެގެ ވެސް ހައްގެކޭ. ވަރިހަމަ، ކޮބާ މަގޭ ހައްގު؟ މިއަދު މަށަށް ދިރިއުޅުމުގެ ހައްގު ވެސް ނެތް. މަ މި އޭނަ އަނިޔާ ކުރަން ދުނިޔެމައްޗަށް އައިސް ހުރި ބޭކާރު މަސްގަނޑެއްތަ؟ މަށަށް ދެވުނު އަނިޔާ ކުޑަކަމުންތަ މިއަދު އޭނަ ޝައިހާއާ ދިމާކޮށްފަ އެހެރީ؟ އަފްޒަލްއަށް ވަރިހަމަ ކޮންމެ މީހަކު ކޮންމެ ގޮތަކަށް ކަންތައް ކުރިޔަސް. އަހަރެމެން ތިބެންވީތަ ޗުއްޕު ކިޔަން؟ އަހަރެމެން ތިބެންވީ ޗުއްޕު ކިޔަން؟ މަ ކަންތައް ކުރަން ވީގޮތް އެނގޭނެ މަށަށް. އެހެންތަ؟ އާ، އިރާލާ، ވީދާލާ، ހުރިހާ އެއްޗެއް ހަލާކުކޮށްލާ. އަފްޒަލް، އަހަންނަށް މާފް ކުރޭ. އާގިސާ ފެންނަ ގޮތަކަށް ކަންތައް ކުރީމަ ހުންނާނެ ރަނގަޅަށް. މިއަދު އާގިސާ ކުރިމަތީގަ އަހަރެން އެއްވެސް މީހަކަށް ނުވި. އަފްޒަލް، އަހަންނަށް މާފް ކުރޭ. ދުވަހަކުވެސް އަހަރެން އަފްޒަލްގެ މައްޗަކަށް ބަހެއް ނުކިޔާ. މިރޭ އަހަންނަށް އެހެން ބުނެވުނީ އަހަރެން ބުނެވި ގަސްތަކު ނޫން. އަހަންނަށް މާފް ކުރޭ. ލޫތު. ކޮބާ އަފްޒަލް؟ ބައްޕަ. ބައްޕަ އޮބްޒަވޭޝަންގަ. އަހަރެން ބޭނުން ވަންނަން. ނެތޭ ހުއްދައެއް. މަންމަ ވަންނާކަށް ހުއްދައެއް ނޯންނާނެ. ކީއްވެތަ ހުއްދަ ނޯންނަންވީ؟ އެއީ މަގޭ ފިރިމީހާއޭ. ލޫތު. ކޮބާ ބައްޕަގެ ކަންޑިޝަންއަކީ؟ ހެޔޮނުވާނެ މަގޭ ފިރިމީހާ ސަލާމަތްކޮށްދީ. ހެޔޮނުވާނެ. މިތަނުން ހެދެން ހުރި ހުރިހާ ޓެސްޓެއް މި ހެދުނީ. އިތުރު ފަރުވާއަށް މާލެ ގެންދަން ޖެހޭ. އެކަމް ސްޓޭބަލް ވެލީމަ. ޓެސްޓުތަކުން ދައްކަނީ ކިޑްނީގެ މައްސަލައެއްކަން. އަޅުގަނޑުގެ އެޑްވައިސްއަކީ ބޭރަށް ދާން ޖެހިއްޖެ ހާލަތެއްގަ މެންޓަލީ ޕްރިޕެއާ ވެގެން ތިބުން. ލައްބަ. ޝައި، ދެން ތިވަރަށް ނުވިސްނާ. އިރާދަކުރެއްވިޔާ ޝައިގެ ބައްޕަ ރަނގަޅުވާނެ. މަންމަ، އައިޝާއެކު ގެޔަށް ގޮސް ނިދާލަން ވޭނު. މަންމަ ނިންޖެއް ނާދެ. ދަރިފުޅު ދޭ ނިދާލަން. މަންމަ މިތާ އިންނާނަން. މަންމަ، މިތާ އިނަސް އެތެރެއަށް ވަދެވޭނެކީ ނޫނޭ. ދޭބަ ގެޔަށް ގޮސްލާ އަރާމުކޮށްލާފަ އަންނަން. ދަރިފުޅާ، ބައްޕަ އެހާލުގަ އޮއްވަ މަންމަ ގެޔަށް ގޮސް ކިހިނެއް ނިދާނީ؟ މިއަދު އަހަރެމެން ދެމައިން ދުނިޔޭގަ މިތިބީ އޭނަގެ އޯގާތެރިކަމުން. މިއަދު އޭނަ ބަލިވެ އެހާލުގަ އޮއްވަ އެއްލާލާފަ. ދައްތާ، އިރާދަކުރެއްވިޔާ އަފްޒަލްބެ ރަނގަޅުވާނެ. އައްމާ ފިނޑިވެގެން ކަމަކު ނުދާނެ. އޭރު އަހަރެން ދެވިދާނެ. އެކަމަކު މަންމައަކަށް ނުނިދޭނެ. މިތާ އިނުން މަންމަ މާ ހިތްހަމަޖެހޭ. މަންމަ ދޭބަ ގެޔަށް ގޮސް މާދަން އަރާމުކޮށްލާފަ މާދަން އާދޭ. ޚަބަރެއް ވެއްޖެ މަންމައަށް ގުޅާތި. އަފްޒަލްގެ އެހީތެރިއެއް. ގެނޭ މަގޭ އަތަށް. ނޫ. ލޫތުމެން ލައްވާ މިއަދު ހުރިހާ ކަމެއް ކޮށްފަ މާދަން މާލެ ގޮސް ބައްޕަގެ އެކަނި އުޅެން ޖެހުނީމަ އަހަންނަށް އުނދަގޫވާނީ. ޝައި، ޝައިގެ ކޮންމެ ކަމަކީ ހަމަ އަހަރެންގެ ވެސް ކަމެއް. ޝައިގެ ބައްޕަ ގޮވައިގެން މާލެ ދާއިރު މަވެސް ދާނަން. ބައްޕަ ރަނގަޅު ވަންދެން އަހަރެން މިކަމުގަ އުޅޭނަން. އޭރު ލޫތުގެ ވިޔަފާރި. ތިކަމާ ނުވިސްނަބަލަ. އަހަރެންގެ ގެސްޓް ހައުސް ބަލަން ނަޑޭއާ ހަވާލުކޮށްފަ ދާނެ. ނުވިތާކަށް އިއްސެ ވެސް އެހެރީނު. މިކަން މަށަށް މާ މުހިއްމު. ލޫތު، އަހަންނަށް މާފް ކުރޭ، ލޫތުދެކެ ރުޅިއާދެވުނީމަ. އެއީ ދެން އެވަރު ކަމެއް ނޫނެއްނު. އަހަރެން ޝައިދެކެ ވަރަށް ލޯބިވޭ. އަހަރެން ވެސް. އެހެންވިއްޔާ ގެނޭ ދެން މި ސިޓީ. ގަރާޖުގަ ހުރި މުދާކޮޅު ވިއްކާލިޔަސް ގިނަވެގެން ލިބޭނެ ބައިލައްކައެއްހާ ރުފިޔާ. މަންމާ، ތި ހިސާބަށް ދާކަށް ނުޖެހޭ އަދި. އިރާދަކުރެއްވީތީ އާސަންދަ ހަމަޖެހުނީމަ ވަރަށް ބޮޑު ތަން ލުއިވެއްޖެ. އެހެން ނޫނަސް އަހަރުމެން ވެސް މި ތިބީނު. ޝައި، އެފްބީއަށް ޕޯސްޓެއް ވެސް ލާ. އަހަރެން މިއަދު ރިޒަވޭޝަން ހައްދަން ގޮއްސަ އަންނަމަ ނުވަކަށް ވެސް ދީފަ އަންނާނެ. އެންސްޕާއިން ވެސް އެބައޮތް ގުޅާފަ. ރޭގަ މިތަނަށް މަންމަގެ ކަޒިން ބޭބެވެސް ބުނި ވަރަށް މަސައްކަތް ކޮށްދޭނަމޭ. ދޯ މަންމާ؟ އާ، ގާދިރުބެ ބުނީ އެހެން. ބައްޕަގެ ހުރިހާ ކަމަކާ މަ މިހިރީ ހަވާލުވެގެން. އަހަރެންގެ ބައްޕަވެސް ބުނި އެހީ ވެދޭނަމޭ މިކަމަށް. އެކޮޅުގަ ޝުކުރީބެމެން ގޭގަ ހުރެވިދާނެ. އެގެއަކަށް ނުޖެހޭނެ އެއްޗެއް ދޭކަށް. ތަންކޮޅެއް ހޮސްޕިޓަލާ ދުރުވާނެ. ދެ ރައްޓެއްސެއް ކައިރިވެސް ބުނެގެން މިއުޅެނީ. އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ. މިހާރު އަފްޒަލްބޭ ހާލު ކިހިނެއް؟ އިންޝާﷲ، އޮޕަރޭޝަން ވަރަށް ކާމިޔާބު ކަމަށް ޓެސްޓުތަކުން ދައްކަނީ. މިއަންނަ ހަފްތާގަ އަދި އިތުރު އެހެން ޓެސްޓުތަކެއް ހަދާފަޔޯ މާލެ ފޮނުވުމާމެދު ގޮތެއް ނިންމާނީ. ދެން ޓެސްޓު ހަދާށާ، ޗެކަޕް ހަދަން އެބައޮތް ދިގު ޝެޑިއުލެއް ދީފަ. ދެން ވަރަށް ބަލައިގެން އުޅެން އެންގި. ގަވާއިދުން ބޭސް ދިނުން ކަހަލަ ކަންތައް ހުންނާނެތާ ދޯ؟ ޝައި ގާތު ބުނާތި ވަރަށް މިސްވެޔޭ. ޝައިއަށް އެކަނިތަ؟ އާ، ލޫތު މަށާ ހިތާވި ނަމަތާ ދޯ؟ ހާދަ ދެރައޭ ދޯ؟ އޭ ދެން ކަނޑާލި އިނގޭ. ލޫތު ނެތްނަމަކާ މިކަމެއް ނުވީސް. ޝައިއަށް އެނގޭތަ އިންޑިއާއަށް ފުރެއްސުރެ މާލެ އަންނަންދެން ކޮންމެ ދުވަހަކު ޝައި ތިހެން ބުނޭ. އެހެންވީމަ މިރެޔާ ހަމަޔަށް މިވީ ބަރާބަރު ހަމަހާ ކިތައް ދުވަސް؟ 12 ދުވަސް. ހެވޭ، އެކަމުވެސް ތެންކްސް އިނގޭ. ތިހެން ބުނާތާވެސް. އެކަމު ބުނަން، ދެން މިހެންނެއް ނޫޅެވޭނެ. މިހާ ހިސާބުން މި ނިމުނީ. ކީކޭ ތި ކިޔަނީ؟ އަޑު އިވިއްޖެއްނު. Will you marry me? އަފްޒަލް ކީއްވީ؟ ކީއްވެ ތި ރޮނީ؟ ޝައިހާ! ދަރިފުޅާ ޝައިހާ! ކީކޭ މަންމާ؟ ތަނަކަށް ތަދުވަނީތަ؟ ކިހިނެއްތަ ވީ؟ އަފްޒަލް، އުނދަގުލެއް ވަނީތަ؟ ބައްޕައަށް ކިހިނެއްވީ؟ ބައްޕާ، ކިހިނެއްވީ؟ ބައްޕައަށް ކަމެއް ނުވޭ. ބައްޕައަށް މިވަރުގެ ބޮޑު ކަމެއް ކޮށްދިނީ ހާދަ ބޮޑު އިހުސާންތެރިއެކޭ. ބައްޕަ ބޭނުން އެމީހަކަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. އެއީ ހަމަ ކާކުކަން ނޭނގޭތަ އަދިވެސް؟ ބައްޕައަށް ވެސް އެނގޭނެ އެއީ ކާކުތޯ ބަލަން އަހަރެން ހޮސްޕިޓަލުގަ އެދުނު ވަރު. ގިނަ ޑޯނަރުން ބޭނުމެއް ނުވާނެ އެމީހުންގެ މައުލޫމާތު ހާމަ ކުރާކަށް. އެއީ ތެދެއް ބައްޕާ. ދެން އޮންނާނެ އެމީހަކަށް ހެޔޮދުޢާ ކުރުން. އެއީ ހާދަ މާތް މީހެކޭ. އަހަރެން ވެސް ބޭނުން އެމީހަކަށް ޝުކުރު އަދާ ކުރަން. އެއީ ކޮންމެ މީހެއް ކަމުގަ ވިޔަސް އަބަދުގެ އަބަދަށް ހެޔޮ ދުޢާ ކުރާނަން. ޝައި، އަހަރެން މިހިރީ ބޭރުގަ. ދިޔައީ. ހަލޯ. ކޮބާ؟ ތިކޮޅު ކިހިނެއް؟ ﷲ އިރާދަކުރެއްވީތީ ހުރިހާ ކަމެއް ވެސް ރަނގަޅު. އެންމެން ވެސް ތިބީ ވަރަށް އުފަލުގަ. އަސްލުގަ އޭނާގެ އިހުސާންތެރިކަމުގެ ކުރިމަތީގަ އަހަރެންގެ ކިޑްނީ އޭނާއަށް ދިނުން އެއީ އަހަންނަށް ކޮށްދެވުނު ވަރަށް ކުޑަކުޑަ ކަމެއް. އެމީހުން ވަރަށް ބޭނުން ބައްދަލުކޮށްލަން. އެމީހުންނާ ކުރިމަތިލާނެ. ވާނުވާ އަންގާލައްޗޭ. މައްސަލައެއް ނޯންނާނެ. ޚަބަރު ކުރާނަން. އަހަރެންގެ ފަރާތުން ވެސް ތިޔަ ދިން ބަދަލަށް ހިތުގެ އަޑިން ޝުކުރު ކުރަން. މަރުހަބާ. ދެން ބާއްވާލަނީ. އާ، އޯކޭ. ކާކު؟ ބައްޕަ. ބައްޕަ ހަމަޔަކަށް އެޅިއްޖެތަ؟ އާ، ބައްޕަ ކިޑްނީ ދިނީ ހާދަ އިންސާނިއްޔަތުކަން ހުރި މީހެކޭ ދޯ؟ އެއީ ހާދަ މާތް މީހެކޭ. ޝައްކެއްނެތް، މިރެއަކީ އަޅުގަނޑު އެމްޑީޕީއަށް ނިސްބަތްވާ މެމްބަރެއްގެ ގޮތުގަ ހުރި ރެއެއް ނަމަ، އަޅުގަނޑު އޮންނާނީ ހެނދުނު 6 ޖަހަންދެން ހޭލާ. އެއީ ކީއްވެތޯ ހޭލާ އޮންނަން މިޖެހެނީ؟ ހޭލާ އޮންނަން މިޖެހެނީ އެމްޑީޕީ ބޭފުޅުން ތަކުރާރުކޮށް ވިދާޅުވަމުން ދިޔައީ ލާމު އަތޮޅުގަ އަޅުގަނޑުމެންގެ ފަސްޓް ލޭޑީ ބައިވެރިވަޑައިގަންނަވާ މި ޖަލްސާ ހިނގާ ބައިވެރިވާނީ ގިނަވެގެން 50އަކަށް މީހުންނޭ. ބައްލަވާ، އެބޭފުޅުންނަށް ލޯ ސަލާމަތުން ހުރިކަމަށް ވަންޏާމު، މި ޖަލްސާގަ މި ތިއްބެވި 5000އެއްހާ ރައްޔިތުން ފެނިގެންދާނެ. އެމަނިކުފާނަށް ވަރަށް ގިނަ ދަތިތަކާ އުނދަގޫތައް އިދިކޮޅު ފަރާތްތަކުން ކުރިމަތި ކުރުވާ ހާލަތުގަ ވެސް އެމަނިކުފާނަށް މި ޤައުމުގަ މި ކޮށްދެއްވާ ގިނަގުނަ މަސައްކަތްތައް ހަގީގަތުގަ މި ކޮށްދެވެނީ އަޅުގަނޑުމެންގެ މި ހުންނެވި ފަސްޓް ލޭޑީގެ ކެތްތެރިކަމާ، މުރާލިކަމާ، ހީވާގިކަމާ. އެހެންވީމަ އަޅުގަނޑުމެން މެޑަމްއަށް ޝުކުރު ދަންނަވަން ޖެހޭ. އަޅުގަނޑުމެންނަށް މީގެ ކުރީގަ ވެސް މި ޤައުމުގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ހުރި ގޮތުގަ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ މި ޤައުމުގެ 100 ވަނަ ރައީސް. އެހެންވެއްޖިއްޔާ ހަމަ ކޮންމެ ރައީސެއްގެ ފަހަތުގަ ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަނބިކަނބަލާއެއް ހުންނަވާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ އުމުރުގަ އަޅުގަނޑުމެންނަށް ފެނުނު ފަސްޓް ލޭޑީ މި އުޅުއްވީ ބާޒާރު ކުރަން ވެގެން.